పిల్లగాళ్ళ తలబండ పెట్టుకున్నది పక్షులకి ఆగాలి మనం అందరూ పది పిల్లగాళ్ళ వాళ్ళ పాట అవసరమ్మా దాని పాట పాడుకొని వాళ్ళ పాట పాడుకొని ఆ పిల్లగాళ్ళ ఇంట్లో పోదని చెప్తుంది పిల్లగాళ్ళ దాదుకుంటానన్నది దేవిరా సంబరంగా పిల్లగాళ్ళ ఏ విధంగా దాదిపెంతది పల్లి వెలుగుతుంది కుడికన్ను వెలుగుతుంది పలదని బట్టి ఊకున్న తల్లికర పెట్టారు ఆ సంపూర్ణంగా పిల్లల చదువుకుంటారు కొడుకు 3 మంది బిడ్డ పుష్పరాణి దేవి
పక్కలేసుకున్నా ఓటు వెళ్ళ దేవరా కన్నుల అనుకున్నాడు నీ ఒక్కనింటి ముందు పోయి ఆటాడుకుంటే ఆటన పడుతుందా రెండు చేతులు కలిపితే సప్పట్లు అవుతాయి ఎంతైనా గాని నలుగుంటే నవ్వు శృంగారం 10 మందిలో పాట శృంగారం ఒంటరిగా పోయిన శృంగారం అని పక్కపడిన తమ్ముళ్ళు చెప్పుకున్నాడు తమ్ముడా పూబంతి రాజా నిద్రవర్తులే మన ఇంటి ముందు పోయి ఆటాడుకున్నారు అమ్మన్నాడు ఆ ఇద్దరు పిల్లగాను అక్కడ వచ్చిన అనుకున్నారు మన ఇద్దరం పోయి ఆటాడుకుంటాం గాని మన చెల్లె ఆడవిల్ల ఎవరితో ఆడుకుంటది అని చెల్లెలో లేపుకున్నారు అన్నలు చెల్లె పుష్పరాణి పండు కూడా నిద్రపడుతుంది ఇంటి ముందు పోయి ఆడుకున్నారు అమ్మని ఆ చెల్లెని తీసుకొని 3 పిల్లలకు అలవాకడికి వచ్చింది ఆ తల్లి వండుకోగా ఉక్కు గొల్లాలు సిక్కు తలాలు వేసింది చెల్లి తలపోయిలో నీందిస్తా తమ్ముడు అంటే లేదు అన్నా నీందిస్తానని చిన్నోడు 2 పిల్లలు అంటారు చెల్లి నా నీందిస్తా అన్నా అన్న 3 పిల్లకి ఇది ఉరికత్తి తలుపు గొల్ల మట్టిలో మట్టి 1 2 3 3 విలగాళ్ళు తలకు వెళ్ళారు వాడినప్పుడు మేడల్ల వండుకున్న కన్న తల్లి దేవికి ఈడాలేని రోగమే కాబట్టి
తలుపు వెళ్ళాలి పట్టుకొని ఆడిందంటే నీకు సాగుగండం అన్నాడు జంగమయ్యా మాట గుర్తుగా జంగమయ్యా నువ్వు చెప్పిన మాట నిజమాయనా నీ నోట్ల నా అవసరం అనుకున్నా నేను సాగుగండం వచ్చి జంగమయ్య నోట్ల నా అవసరం అనుకున్నా నేను సంతానం అన్నదనుకున్నానా నేను సాగు పప్పు కోరి సంతానపరమా సాగు పప్పు కోరి సంతానపరమా మరి కొడుకు మరి మంది రాజా మరి కొడుకు మంది రాజా మీ ఆట మీద మన్ను కొయ్య కొడుకు మాట మీద మీకు ప్రమాదెట్లా కలిగే అవన్నీ మాట పోతున్న ఒక మాట చెప్పకపోతే కొడుకు మీరు మాట కంటా పోయి అవసావు కొడుక అవసావు కొడుక సిద్ధము చేసిరా బిడ్డ రావే బిడ్డ బిడ్డ పుష్పరాణి బిడ్డ పుష్పరాణి అవ నేను మాట పోతాను అనలతోని నేను మాట పోతానవా ఒక మాట నువ్వన్న చెప్పకపోతే బిడ్డ అవలేని పిల్ల పిల్లలైద్దరు వీళ్ళు అరే బంతిరాజ ఓ బిడ్డ భూ పుష్పరాణి ఓరి కొడక అరే బంతిరాజ ఓ కొడక భూ బంతిరాజాని తల్లి ఆర్చి కొత్త పెట్టినప్పుడే ముగ్గురు పిల్లగాలు దబ దబ తల్లి గారి గురిగా చిన్నమ్మ ఏమి బాధ వచ్చిందా ఓరి కొడక అరే బంతి రాజా ఓ కొడక ఓ బంతి రాజా ఓ బిడ్డ పుష్పరాణి పిలిచినవే నిన్ను చూస్తే మాకు భయం అవుతుంది ఎర్రని సోపు చూస్తాను ఎరగాల్లో వాడు పండకున్న కాడ పక్క పండు చదువుతానవే పరాకు పరాకు మాట్లాడతానవు నీకు ఏమి కడ్డం వచ్చిందా నీకు ఏదన్నా జరగనా అనేది జరిగితే మమ్మల్ని అవ్వలేని వాళ్ళ మమ్ములా చేస్తావా ఏమి బాధ నీకో ఏం బాధ వచ్చింది అవ్వనవ్వ కదా కింద బిడ్డ చేసి తలలు ఏమనెత్తుతే కంటికి నా ధరల కన్నీళ్ళు తీస్తాందమ్మా వరకే భాగ్యము ఆట పాడవాడ బిడ్డ మీరు ఆటకంట పోయిండు అవసావు సిద్ధమైంది బిడ్డ గుడికాడ సంగమయ్య పదే పదే చెప్పిండు బిడ్డ నీ పిల్లలు ఏడల్ని పిల్లలైనాడు తలకు వెళ్ళాడు పట్టుకొని ఆడిందంటే నీ సాగు సంగమయ్య చెప్పి సాగు పప్పు కోన సంతాన బలమా నా బతుకు పాడబడ ఉన్నా ఒకటి లేకున్నా ఒకటి సంగమయ్య నోటి అవసరమదా నేను కొట్టుదన్న బతకద్దు అవ్వా నేను సాగు పప్పు కోరి సంతానం చెట్టుకున్న కొడుకో అవ మీరు ఆటకు పోతుందంటే బతుకు కొడుక తలకు వెళ్ళారు అంటే దాడంటున్నానా నేను భూమి మీద బతుకుంటే మీ కట్టాలు చూస్తురా సాగు తప్పది కొడుక పదుగురు కొడుకులు లేక లేక కలిగింది మీరిద్దరు కొడుకులు కొడుక మీద నాకు ప్రేమ తీరాదాయే చెల్లె ఉంటది నానా చెల్లె మీద నాకు ప్రేమ తీరాదాయే పుష్పరాణదేవి అడవిల గంటల కాకుండానంటే రే బిడ్డు చిన్నదాడు చిన్నదాని బిడ్డ పెరిగి పెద్దదాని విన్నాడు నీకు తానెవరు బిడ్డ నీకు ఉత్తరం ఇడిసిన అలంగారా ఎవరు విండుతరావా నీకు
కన్న తల్లి కరవైతానా నా ప్రాణం పోతుందన్నప్పుడు మోగొంది మూటగుండా వెలగల జాలగుండన్నరే మోగని కొన్నంత దుఃఖం ఆడదానికి ఉంటదా ఆడ విరగల్ల ఆలోచనలో పెద్ద ఆడ విరగల్ల గుణమే అర్లగల్లా గుణం అన్నారు మావా అవ్వ నీ ప్రాణం పోతే నీ ప్రాణం పోతే పొద్దు పడిన కాడా మేము ఉన్నావవ్వా సావన్న మాటో నోటికి ఎట్లా వచ్చే సావ మీద మన్నవయ్యా సావ మీద దొమ్మయ్యా సావన్న మాట నోటికి రావద్దే చనిపోయిన వాళ్ళు కనబడతాన్లా వాళ్ళ రూపం కనబడతాందా వాళ్ళ మాట వినబడతాందా ఇవాళ పైడి పెళ్లి గ్రామంలోనా చక్కనైన గా తండ్రి సదయ్య ప్రాణం పోవంగా ఎండాది కచ్చిందా బంగారం అది కచ్చిందా గోలాది కచ్చినయా జాగలాది కచ్చినయా కట్టుకున్న ఇల్లాది కచ్చిందా పెట్టిన పొయ్యి అది కచ్చిందా ఇంత రూపాలు అది కచ్చినయా డబ్బు ధనం బంగారం అది కచ్చిందా ఆ తండ్రి విల కొట్టుకొని పోలేక తల్లి ప్రాణం పోవంగా కడుపుతోనే కన్నా కడుపుతోనే కన్ను కన్న పిల్లలవో అది కచ్చేనవా బిడ్డో బిడ్డ కవితవా నువ్వు అయ్యలేని బిడ్డవో బిడ్డ అయితా ఉన్నావు పండుగ వచ్చిన నాడు పాప వచ్చిన నాడు నాకు ఇద్దరు కొడుకులు తోడా నాకు ఒక్క బిడ్డ బిడ్డను నిన్ను తీసుకొచ్చి ఉన్నంత పండుగ వేసిన పండుగ వచ్చినాడు ఓ బాబు పండుగ వస్తుంది నాయన నాకు ఈ సీర కావాలి గారాయిక కావాలని బిడ్డ నువ్వు నా మీద గౌరవపడ్డవే నాకిద్దరు కొడుకులు నాకు ఒక్క బిడ్డని నేను కోరకొన్న బట్టలల్లా కొన్నా ఓ బిడ్డ కవిత నేను బాబును పోతన్నా బిడ్డ మీ అమ్మ పైనవే అవ్వా మీరు పండుగ పంపరు నా ఇంటికి అద్దే నా బిడ్డ పిల్లలు నా కొడుకు నా మనవడు నా బిడ్డ కొడుకు నా మనవడని బిడ్డ నా బిడ్డ నా మనవరాలని నేను సంగనెత్తుకొని సరముద్దోలాడినా మీరు పోతన్నా బిడ్డ బతదాకా వచ్చి ఎక్కించి ఓ బిడ్డ కవితవా నువ్వు నీ పిల్లలు పైన అన్ననే నేను బాబును పోతానా బాబాని పిలుచుల మొఖం చూస్తావా సీరలు పెట్టే మా బాబే లేడు రైకులు పెట్టే మా బాబు లేడని మన ఇల్లు మరొక బిడ్డ ఉంటది బిడ్డ ఓ భార్య సర్వజనవా మన పిల్లలు బయలువన్నాడు మీ అవ్వ సర్వజనవా ఉంటుంది బిడ్డ కొడుకులు అలసిపోయి ఏదన్నా మాట అంటే కోడళ్ళు పిచ్చి పెట్టినాడు భార్య సర్వజనవా నా పొడ చూద్దావా ఓరి పెద్ద కొడుకు వెంకన్నా ఓరి కొడక శ్రీధరయ్య మన పుట్టడు బలగవులా నా పేరు మాతాదయ్యో పేరు మాతది కొడక ఇంటికి పెద్ద కొడుకు మంచోడైతే ఇల్లు బాగుపడనన్నారా ఓరి కొడుకులారా మీకు 10 చెల్లెలు లేరు 10 అక్కలు లేరు ఒక్కగాను ఒక్క మీ చెల్లె కవితవా కొడక మీ చెల్లె బయట వండడవా మీ చెల్లె బయట వండడవా పండుగ వచ్చిన నాడు నా బిడ్డ అయ్యో పాప వచ్చిన నాడు నా బిడ్డ మీ ఇంట్లో పొంటే వచ్చినాడు ఒరి కొడుకులారా నేను నాడు ఎట్లా అరుచుకున్నారా అయ్యా మీరు తండ్రి వెనక తండ్రి ఓరనయ్యో
ఓ బాబు అయ్యా నువ్వు బాబు తనన్నా నీ ప్రాణం బాగానే అన్నలకి ఈ మాట అన్నరా ఇక నా బోడవా చూసుకుంటా బిడ్డ నా బోడవా చూసుకుంటా బిడ్డ నా బిడ్డ ఎడతది కొడుకులారా ఓ కోడలా పుష్ప నీలవ్వా ఓ చిన్న కొడలారా జీతవ్వా మీరు వచ్చిన అంజలి బిడ్డ నా బిడ్డ ఏమో ఎక్కువ రాలేదు కోడల్లో తక్కువ రాలేదు నా బిడ్డతోనే వాడగా మిమ్మల్ని బిడ్డలే చూసుకుంటే నన్ను అయ్యోరా మీరు చూసిరవ్వా బాగి తీరుతున్నదవ్వా మీ అత్త బయట వండడవ్వా మిమ్మల్ని కడుపుతోని అన్న తల్లేమో ఎక్కువ రాలే మీ అత్త ఏమో తక్కువ రాలేదు బిడ్డ మీ అత్త బతికినన్ని రోజులు మీ అత్త బతకది ఎన్ని రోజులు బతికినా 70 100 ఉన్నా మానవుడికి సావో తప్పదన్నారు ఎన్ని రోజులు ఉన్న మీ అత్త బుక్కెల భూములే గాని అవ్వ భూములు అంటారు మీ అత్త భూములు కాదు జాగ్రత్త కాదు బుక్కెల భూములు సాధకుంటే పుణ్యం తప్పకుండా పాపం అన్నాడే వాళ్ళుడా వాళ్ళుడా నరేందరయ్యా నువ్వు ఎప్పుడు ఏ అల్లా మా అత్తగారే వెళ్ళని అయ్యో మా ఇంటి కదే అల్లుడా కొడుకులతోనే పాడగా నిన్నయ్యో నేను కన్న కొడుకు వాళ్ళ చూసుకున్నా మా బాకీ తీరుతున్నదయ్యో ఏమో తెలవని వాళ్ళు మీ ఇద్దరు బామ్మరు తెలిసి తెలవక ఏదన్నా మాట అంటే తప్పు పట్టుకోగో అందరికన్నీ మాటలు చెప్పిండా తదయ ప్రాణం పోవంగా అందరికన్నీ మాటలు చెప్పి తండ్రి ప్రాణం పోతే 11 రోజుల కారణం ఆ బిడ్డ కవితవ ఆ గిట్ల కూతుండి ఓ నాన్న తదయ్య నువ్వు ఎత్తోవానంతో ఓ బాబు నువ్వు ఏ దారినంతో ఓ నాన్న ఆ గిట్ల కూర్చొని కన్న బిడ్డ ఎడదంటే ఆ తండ్రి తిరిగి తీయడం ఒక బిడ్డ అని చెప్పిండా ఓ బిడ్డ ఎందుకు ఎడతాడా బిడ్డ ఊపమని ఆ బిడ్డకు తీర చెప్పిండా చనిపోయిన రూప కనబడది వాళ్ళ మాట వినబడది తావన్న మాటలు నావు నీ నోటికి ఎట్లా వచ్చిందా నీ ప్రాణం పోత భూమి మీద బతకము అన్న మొగ బాయి కాలవా అన్నల భూమి మీద బతుకుంటే వంశం ఉద్ధరించే వాళ్ళు నేను ఆడిదాన్ని ఓడిదాన్ని నీ వంతు సాగు గండమైన నాకు పెడితే వచ్చ ఎవరితో నేను పోతానవా నువ్వు భూమి మీద బతుకుంటే నన్ను దాదుకుంటావా నా బాగి చేరుతుంది నా సాగు తప్పది కోరి కొడుకు మరి మంది రాజా తండ్రి ప్రాణం వెళ్ళిపోగా చెల్లె పైన అని కొడుకుల చేతులు పెట్టినట్టు ఇక నీ చేతుల చెల్లెని పెడతారా చెల్లె ఉంటది పైన తండ్రి ప్రాణం వెళ్ళిపోగా భార్య చేతుల బిడ్డని పెట్టినట్టు ఓనాదా నందివర్ధన మహారాజా మళ్ళా మారులగ్న వాడబోకున్నారా మారుబొట్టు మళ్ళీ పెట్టుకోగా మన పిల్లల బయలు అన్నదమ్మా
వచ్చినప్పుడు ఊళ్ళో ఉన్న సబ్బన్న వర్ణం చూసింది. అప్పుడు నన్ను వద్ద అదే పిక్చర్ తీసుకు అయినప్పుడు అవుతుంది ఇది రాదు. అదే పిక్చర్ నేను కావాలనిపిస్తున్నాను. భార్య ప్రాణం పోవంగా భర్త వేదన పెట్టినప్పుడు ప్రాణి పిల్లారా అన్నాడు. అయ్యో పిల్లారా మీ కవ్వలు ఎక్కువ అమ్మనే నేనే అయ్యనైనా నేనే బిడ్డ అని నంది పడుతున్న మహారాజ్ చిన్న కొడు దగ్గరికి వచ్చి చిన్నోడా ఎవరికి ఇల్లు బాట్లేదు ఇక అడుగులు ఇల్లు కట్టి రావాలని 7 ఏళ్ళ పిల్లగానికి అంగిలిసింది అబ్బు జమ్మి తీసింది